二十四節気。二月四日。立春。二月十九日。雨水。三月六日。啓蟄。三月二十一日。春分。四月五日。清明。四月二十日。穀雨。五月五日。立夏。五月二十一日。小満。六月六日。芒種。六月二十一日。夏至。七月七日。小暑。七月二十三日。大暑。八月八日。立秋。八月二十三日。処暑。九月八日。白露。九月二十三日。秋分。十月八日。甘露。十月二十三日。霜降。11月7日、立冬。11月22日、小雪。12月7日、大雪。12月22日、冬至。1月5日、小寒。1月20日、大寒。二月、立春、雨水。三月、啓蟄、春分。四月、清明、穀雨。五月、立夏、小満。六月、芒種、夏至。七月、小暑、大暑。八月、立秋、処暑。九月、白露、秋分。十月、甘露、霜降。十一月、立冬、小雪。十二月、大雪、冬至。